கர்த்தருடைய பரிசுத்த நாமத்திற்கு மகிமை உண்டாவதாக. Glory be to the holy name of God. இலங்கை தேசத்திலே வந்து ஆண்டவருடைய நாமத்தை மகிமைப்படுத்த சாட்சி சொல்ல ஒரு சந்தர்ப்பம் தந்தபடியினால் ஆண்டவரை நான் நன்றியோடு ஸ்தோத்திரிக்கிறேன். ලංකාවට පැමිණ දෙවියන් වහන්සේගේ නාමය මහිමයට පත් කරමින් සාක්ෂි දැරීමට උන්වහන්සේ දුන් අවස්ථාව නිසා උන්වහන්සේට ස්තුති කරමි. I gratefully thank God for the opportunity the Lord has given me, having brought me to Sri Lanka to testify in your midst for the glory of God. සිත්ගම්පුරේ ස්තුති ගීයක් නගන්න, සිත්ගම්පුරේ ස්තුති ගීයක් නගන්න, නමදිමිනා ස්තුතිවේ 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 දෙවිඳුආටා ස්තුතිවේ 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 දෙවිඳුආටා සිත්ගම්පුරේ ස්තුති ගීයක් නගන්න, සිත්ගම්පුරේ ස්තුති ගීයක් නගන්න, ජයගත් සුබම් නමදිනා ස්තුතිවේ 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 දෙවිඳුආටා ස්තුතිවේ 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 දෙවිඳුආටා ස්තුති වේවා. கர்த்தருக்கு ஸ்தோத்திரம். Praise be to God. இருதயத்தின் ஆழத்திலிருந்து இந்த சந்தர்ப்பத்திலே ஆண்டவரை நான் துதிக்கிறேன். මාගේ සිත් ගැඹුරෙන්ම දෙවියන් වහන්සේට මේ මොහොතේ මම ස්තුති කරමි. From the bottom of my heart, I wish to thank my God. இலங்கையிலிருந்து எத்தனையோ பரிசுத்தவான்களை நான் பார்த்திருக்கிறேன். அவர்கள் மூலமாக பல நன்மைகளை ஆசீர்வாதங்களை நான் அனுபவித்திருக்கிறேன். මේ දේශයේ බොහෝ සුද්ධවන්තයන් මා දැක තිබෙනවා. ඔවුන්ගේ ජීවිත කරුණු කොටගෙන බොහෝ ආශිර්වාදයන් මා ලබා තිබෙනවා. I've seen many saints from Sri Lanka and have received and enjoyed many blessings through them. கிறிஸ்தவ குடும்பத்திலே நான் பிறந்து வளர்க்கப்பட்டேன். මම කිතුණු පවුලක උපත ලැබ ඇති දැඩි වුණෙමි. I was born and brought up in a Christian family. தென்னிந்தியாவிலே சிஎஸ்ஐ என்று சொல்லுகிற ஒரு கிறிஸ்தவ சபையிலே நாங்கள் வளர்ந்தோம். දකුණු ඉන්දියාවෙහි CSI සභාවට අයත්ව අපි දකුණු ලැබුවා. We were found in the south of India and we grew up in a fellowship called CSI Fellowship. இந்திய பெற்றோருக்கு சிஎஸ்ஐ சபை முறைப்படி விவாகம் நடந்தது. මාගේ දෙමව්පියන් එම සභාවේ ප්‍රකාරයට ඔවුන් විවාහ වුණා. My parents were married according to that CSI faith. வேலை நிமித்தமாக அவர்கள் சென்னை பட்டணத்திற்கு வந்தார்கள். රැකියාව හේතු කොටගෙන චෙන්නයි නුවරට ඔවුන් පැමිණියා. Because of their occupation, they had to come to Chennai. அந்த நாட்களிலே சென்னையிலே கிறிஸ்தவ உலகத்திலே ஒரு எழுப்புதலை தேவன் அனுப்பி கொண்டிருந்த ஒரு காலம். ඒ අවස්ථාවේ චෙන්නයිහි කිතුණුවන් මන්දියේ උන්වහන්සේ පිබිදීමක් එවමින් තිබුණා වූ කාලයක්ව තිබුණා. That period of time was a time when the Lord was visiting the Chennai, giving them a revival. அபிஷேகத்தை பெற்றுக்கொள்ளவும் ஒரு பெந்தெகோஸ்தே சபையிலே பெற்றோர்கள் இணைக்கப்படவும் ஏற்படலாயிற்று. ආලේපේ ලබා ගන්නටත් පෙන්තකොස්ත සභාවට සහභාගීත්වයට පැමිණෙන්නටත් දෙමාපියන්ට හැකියාව ලැබුණා. They were able to receive the baptism of the Holy Ghost and join this Pentecostal fellowship. சிறிய வயதிலேயே எங்களை பிள்ளைகளோடு கூட குடும்பத்தில் ஒவ்வொருவரையும் தேவன்
அபிஷேகம் பண்ணினார். කුඩා වයසේදීම පවුලෙන් සිටියා වූ අප සෑමදෙනාවම දෙවියන් වහන්සේ ශුද්ධාත්මයෙන් ආලේප කළසේක. At a very young age, the Lord baptized all of us, the family members, with the baptism of the Holy Ghost. சென்னையிலே அப்பொழுது இலங்கை பெந்தேகோஸ்தே சபை என்ற பெயரிலே நம்முடைய சபை இயங்கிக் கொண்டிருந்தது. அப்பொழுது தலைமை பாஸ்டர் இருந்த பாஸ்டர் சி ஜான் அவர்கள் ஐயா என்று சொல்வார்கள். அவர்களுடைய பிரசங்கத்தை என் தகப்பனார் கேட்டபொழுது கவர்ந்து இழுக்கப்பட்டு குடும்பமாக இந்த பரிசுத்தவான் ஐக்கியத்தில் நாங்கள் வந்து சேர்ந்தோம். චෙන්නයිහි එවකට ලංකා පෙන්තකොස්ත සභාව නමින්ම එම ස්ථානයේ මෙම සභාව පවත්වාගෙන ගියා. ඒ අවස්ථාවේ ප්‍රධාන පාස්තුතුමාව දක්වන ලැබුවේ පාස්ටර් සී ජෝන්. එතුමා දේශනා කරමින් සිටි අවස්ථාවේදී එතුමාගේ දේශනාවට සවන් දුන්නා වූ මාගේ පියාගේ සිත ඊට ඇදී ගොස් මෙම සභාවට අප එක් වුණා. During those days, this church was functioning in Chennai under the name Ceylon Pentecostal Mission, and my father happened to hear a message preached by Pastor C. John, who was the chief pastor at that time during those days, and he was attracted by that sermon and was drawn towards this fellowship, and we all joined this faith. அதுவரையும் பிள்ளைகள் தினமும் ஸ்கூலுக்கு செல்லுவோம், மாலையிலே மருத்துவர் இடத்திற்கு செல்லுவோம். ඒ දක්වාම උදෑසන පාසල් යන්නා වූ දරුවන් අප සැම සන්ධ්‍යාවේ රෝහලට යන්නා වූ තත්වයේ සිටියා. Before this, we were found as children who in the morning would attend school and in the evening would go to the hospital. ஆனால் இந்த பரிசுத்தவான் ஐக்கியத்திலே சேர்ந்த நாள் முதல் இயேசு கிறிஸ்துவை பரிகாரியாக வைத்தியராக அனுபவிக்க ஆண்டவர் உதவி செய்தார். නමුත් මේ ප්‍රේරිතයන්ගේ සහභාගීත්වයට එක් වුණා වූ දින පටන් යේසුස් ක්‍රිස්තුස් වහන්සේව දිව්‍ය වෛද්‍යවරයා ලෙස අත්දකින්ට උන්වහන්සේ අපට කරුණාව දැක්වූසේක. But from the day we joined the fellowship of these apostles, we were able to experience God as our divine physician. என்னுடைய பெற்றோர் பள்ளி ஆசிரியர்களாக வேலை செய்து கொண்டிருந்தார்கள். தேவ அழைப்பு அவர்களுக்கு கிடைத்த பொழுது வேலையை ராஜினாமா செய்துவிட்டு அவர்கள் முழு நேர நம்முடைய ஊழியத்திலே இணைந்து கொண்டார்கள். මාගේ දෙමව්පියන් ගුරුවරුන්ව සිටියා. උන්වහන්සේගේ මේ උතුම් කැඳවීම ඔවුන්ට ලැබුණ අවස්ථාවේදී ඔවුන් එම රැකියාවෙන් ඉල්ලා අස්වි සම්පූර්ණ කාලීන දේව සේවයට කැප වුණා. My parents were working as teachers in a school, but when they received this high and great calling to serve God, they resigned from their occupation and they came and joined this full-time ministry. 1977 ஆண்டு நினைக்கிறேன். என்னுடைய பெற்றோர் பாஸ்டர் ஜேக்கப் ரத்னசிங்கம் தலைமை பாஸ்டராக இருந்தவர்களால் ஊழியத்திற்கு எடுக்கப்பட்டார்கள். 1977 වසරේදී විය යුතුයි පාස්ටර් ජේකබ් රත්නසිංහම් ප්‍රධාන පාස්ටර්තුමාව සිටි අවස්ථාවේදී ඔවුන්ව සේවයට ආලේප කළා. It must have been in the year 1977 by the chief pastor, Pastor Jacob Ratnasingham. They were taken into this ministry. ஆனபடியினால் எனக்கு அப்போது 10 வயது இருக்கும். என் பெற்றோர்கள் ஊழியத்துக்கு வந்தபடியினால் 10 வயதிலிருந்து விசுவாச வீட்டிலே பரிசுத்தவான்கள் தாயாக தகப்பனாக என்னை வளர்த்து வந்தார்கள். ඔවුන් සේවයට පැමිණෙන අවස්ථාවේ මට වයස අවුරුදු 10ක් පමණ වූවා. එදින පටන් දේවසේවකයන් ශුද්ධවන්තයන් මට දෙමව්පියන්ව සිටමින් මාව ඇදිලි ගෘහේ රැක බලා ගත්තා. When my parents joined this ministry, I was about 10 years old, and from that point onwards, the servants of God, the saints, they were my parents unto me. என்னுடைய 15வது வயதிலே நான் கர்த்தருடைய வார்த்தைக்கு கீழ்ப்படிந்து ஞானஸ்நானம் பெற்றுக்கொள்ள கர்த்தர் உதவி செய்தார். මාගේ වයස අවුරුදු 15 දිවෙන් වහන්සේගේ වචනයට කීකරු වී වතුර බෞද්ධිස්මය ගැනීමට උන්වහන්සේ මට කරුණාව දැක්වූසේක. God gave me grace in order to obey his word and take waters of baptism at the age of 15. சென்னை பட்டணத்திலே வளர்ந்தாலும் தேவனுடைய நோக்கம் அது விசேஷமாயிருந்தபடியினால் தேவன் என்னுடைய பள்ளி நாட்களிலே
என்னை பாதுகாத்து கொண்டார். චෙන්නයි නුවරමා ඇතිදරි වුණත් දිව්‍යන් වහන්සේ මා කෙරෙහි තබා තිබුණා වූ ඒ විශේෂිත අරමුණ සලස්ම හේතු කොටගෙන මාගේ පාසල් ජීවිතේ උන්වහන්සේ මාව ආරක්ෂා කරගත්සේක. Though I grew up in Chennai, because the calling and purpose of God concerning my life was very special, God preserved me during my school days. என்னுடைய 18ஆம் வயதிலே இந்த கனமான ஊழியத்திற்காக வேறு பிரிக்கும்படியாய் கர்த்தருடைய இரக்கம் எனக்கு கிடைத்தது. මාගේ වයස අවුරුදු 18 දී මේ උතුම් සේවයට මාගේ ජීවිතය කැප කරන්නට උන්වහන්සේ මට උපකාර කළා. God in His mercy enabled me to consecrate myself to this glorious full-time ministry at the age of 18. கர்த்தருடைய வீட்டிலே தங்கி இருக்கும்படியாகவும் ஊழியம் செய்யும்படியாகவும் எனக்கு கிடைத்த பெரிய பாக்கியத்திற்காக ஒருமுறை கூட இருதயத்தின் ஆழத்திலிருந்து கர்த்தரை நான் நன்றியோடு ஸ்தோத்திரிக்கிறேன். දිව්‍යන් වහන්සේගේ ගෘහයේ සිටින්නත් උන්වහන්සේට සේවය කරන්නටත් උන්වහන්සේ මට ලබා දුන්නා වූ මේ උතුම් වරප්‍රසාදය නිසා මාගේ සිත් ගැඹුරෙන්ම නැවතත් උන්වහන්සේට ස්තුති පුදමි. From the rock bottom of my heart, I would like to once again praise and thank God gratefully for having enabled me to live in the house of God and to serve Him. ஊழியத்துக்கு வந்த பிறகு 10 ஆண்டுகள் என் சரீரத்திலே சிறு வயது முதலே ஒரு வியாதியின் வல்லமை ஆளுகை செய்து கொண்டிருந்தது. මාගේ ශරීරයේ කුඩා කාලයේ පටන් යම් රෝගයක් මාගේ ශරීරය තුල දකින්න ලැබුවා. එය සේවයට පැමිණත් වසර 10ක් පමණ මාගේ ශරීරයේ තිබුණා. From my childhood, a particular sickness was found in my body. Even after 10 years after I joined the ministry, for about 10 years in this ministry too, initially I had this sickness. இருமிக்கொண்டே பிரசங்கம் செய்வேன், காத்திருப்பு கூட்டங்களை நடத்துவேன். දේශනා කරන අවස්ථාවේදී ශුද්ධාත්ම මෙහෙවන අවස්ථාවේදී කහිමින් එසේ මා මෙහෙවුවා. I would preach and conduct tarrying meetings while coughing. ஒரு வீசிங் ப்ராப்ளம் எனக்கு ரொம்ப அதிகமாக இருந்தது. මට ඇදුම තත්වයක් දකින්න ලැබුවා. I had a severe wheeze. 10 ஆண்டுகள் ஊழியத்திலே அந்த வியாதியோடு நான் போராடி கொண்டிருந்தேன், ஊழியம் செய்து கொண்டிருந்தேன். ඒ රෝගය හා සමග පොරබදිමින් වසර 10ක් උන්වහන්සේට සේවය කරමින් මේ සේවයේ දකින්න ලැබුවා. For about 10 years I was striving with this sickness and ministering unto the Lord. சில குறிப்பிட்ட விஷயங்களிலே சில தீர்மானங்களை கர்த்தரோடு நான் செய்தேன். அன்றிலிருந்து அந்த வியாதியிலிருந்து கர்த்தர் எனக்கு விடுதலை கொடுத்தார். සමහර කාරණා හා සම්බන්ධයෙන් මා උන්වහන්සේ හා සමග තීරණගෙන උන්වහන්සේ හා සමග ගිවිසුම් කරමින් උන්වහන්සේට බාර වුණා. ඒ අවස්ථාවේ උන්වහන්සේ සම්පූර්ණ සුවය මට ලබා දුන්නා. I took certain firm decisions concerning particular matters in my life, and the Lord from that day onwards gave me complete deliverance. இந்த ஊழியத்திலே ஆவிக்குரிய பிரகாரமாகவும் கூட பல சோதனைகளை நான் சந்திக்க வேண்டியிருந்தது. මේ සේවයේ විවිධාකාර වූ ආත්මික පොරබැදීම් වලට පවා මට මුහුණ දෙන්න සිදු වුණා. In this ministry I had to even face certain spiritual battles. ஆனாலும் தேவன் என்னை தைரியப்படுத்தினார். නමුත් දෙවියන් වහන්සේ මා ධෛර්යමත් කළසේ. But the Lord encouraged me. நடத்திப்பக்காரர்கள் எனக்கு மிகவும் அனுகூலமாக இருந்தார்கள். මග පෙන්වන්නන් මට බොහෝසේ The leaders were very favorable unto me. මට දයානුකම්පිතව සිටියා. கர்த்தருடைய ஊழியங்களை கர்த்தருக்கு உண்மையாக இதுவரையும் செய்யும்படியாய் ஆண்டவருடைய இரக்கம் எனக்கு கிடைத்திருக்கிறது. මේ දක්වා උන්වහන්සේට විශ්වාසවන්තව සේවය කරන පිණිස උන්වහන්සේගේ අනුකම්පාව මට ලබා දුන්සේක. I have received the grace and mercies of God to serve Him faithfully till this moment. வாலிபர்களோடு ஒரு வார்த்தை சொல்லி நான் முடிக்க விரும்புகிறேன். තරුණයන්ට එක් වචනයක් පවසා මාගේ සාක්ෂිය නිම කරන්නට කැමැතියි. I would like to conclude my testimony after addressing the youth. கர்த்தருக்கு ஊழியம் செய்வது ஒரு பாக்கியம். දිව්‍යන් වහන්සේට සේවය කිරීම මහත් Serving වරප්‍රසාදයක්. God is a great privilege.
ஊழியத்துக்கு வருவதற்கு பயப்படாதீங்க. සේවයට පැමිණෙන්නට බයවන්ට එපා. Fear not to join this ministry. கர்த்தர் நம்மை பாதுகாப்பார். දෙවියන් වහන්සේ අපව God- ආරක්ෂා කරනසේක. God will preserve us. அழைத்த தேவன் உண்மையுள்ளவர். කැඳෙව්වා වූ තැනන් වහන්සේ විශ්වාසවන්තයි. God who has called us is faithful. பரிசுத்தவான்களோடு கூட இந்த ஊழியத்தை வெற்றிகரமாக செய்து முடித்து என் ஜீவியத்தை பாதுகாத்துக் கொண்டு சியோனிலே காணப்பட கர்த்தர் எனக்கு உதவி செய்யும்படியாக யாவரும் ஜெபிக்கும்படியாக கேட்டுக்கொள்கிறேன். கர்த்தருக்கு ஸ்தோத்திரம். ශුද්ධවන්තයන් හා සමග එක්ව ජයාන්විතව මේ සේවය කරමින් මාගේ සේවය නිම කර උන්වහන්සේ හා දකිනු ලබන පිණිස මා උදෙසා යාඥා කරන මෙන්ද ඔබගෙන් ඉල්ලා සිටිමි. I request you all to pray for me that the Lord might enable me to do this ministry together with the saints of God victoriously till the very end and be found in Zion.